안녕하세요. 양악기 전문점 세민수면건강센터의 홍옥희 대표입니다. 앞의 동영상에서 수면무호흡증이 어떤 증상이라는 점을 간단히 설명해 드렸는데요. 한방에서 다른 사람과 같이 잠을 잘 수 없을 정도로 그렇게 코골이가 심하면은 수면무호흡증 환자이기가 십상이다, 이런 말씀도 드렸습니다. 그런데 대부분의 코골이는요, 사실 본인의 코고르는 소리에 대해서 대체로 무덤덤한 형편입니다. 그래서 주위 사람들이 당신 때문에 밤새 우리 잠도 못 잤어, 이렇게 불평을 해도요, 그래? 나는 아주 잘 잤는데? 하는 식으로 무신경하게 넘어가는 경우가 대부분입니다. 또 내가 언제 코를 골았어? 막무가내로 부인하는 분들도 적지 않습니다. 안 그렇던가요? 이 코골이라는 질병은 주변 사람들은 다 아는데 정작 환자 본인은 잘 알지 못하는 그 심각성에 대해서 별로 그렇게 심각하게 생각하지 않는 아주 특이한 질병입니다. 그런데 코골이 환자가 자신이 그렇게 심각한 문제를 앓고 있다고, 하는 그런 사실을 잘 받아들이지 못하는 이유는 뭘까요? 저는 이렇게 생각합니다. 코골이 환자 본인이 짧게는 몇 년씩, 길게는 수십 년씩 그렇게 코를 골고 잤다는 말이죠. 수면무호흡에 시달리면서 그렇게 잤어요. 그렇게 오래 기간 동안 나름대로 그렇게 자기 습관에, 그런 코 골고 숨 안 쉬는 그런 습관에 익숙해졌던 나머지, 이제는 자신의 코골이가 정작 자신의 건강을 얼마나 해치고 있는지, 주변 사람들에게는 얼마나 불편을 끼치고 있는지, 이런 거에 대해서 아예 무감각해져 버렸을 것이다. 똑같은 말도 매일 들으면은 신경 안 쓰게 되잖아요. 그렇게 된다, 이렇게 아마도 그래서 그런 게 아닌가, 이렇게 생각을 합니다. 사실 제 가게에 오셔가지고 양악기를 구입하시는 환자분들 중에서도요, 자신이 그렇게 심각한 코골이 환자인가 하는 점에 대해서 긴가민가 하시는 분들도 적지 않아요. 특히 아내분 손에 이끌려서 온다든지, 자식들 손에 이끌려서 오신다든지 하시는 그런 분들이 자신은 코골이에 아무 문제 없다, 이렇게 생각하시는 분들이 종종 있더라고요. 그러니 현실에서는 얼마나 많은 코골이 환자, 수면무호흡증 환자들이 코골이 수면무호흡증을 방치하겠어요? 누구나 나이를 먹으면 코 고는 거는 당연하지, 이렇게 생각하시고요. 코골이가 무슨 질병이라고 그런 걸 치료까지 해? 이러시는 분들 주변에 아주 많습니다. 자, 그러면은 그런 코골이 수면무호흡증이 도대체 왜 반드시 치료를 받아야 될 정도로 그렇게 무서운 질병일까요? 설마 배우자의 코골이 때문에 부부가 각방을 써야 된다고 해서, 또는 같이 잠을 자는 형제나 동료들이 보다 편안히 잠을 잘 수 있도록 해주기 위해서 당사자가 그렇게 코골이 치료를 해야 되는 건 아니겠죠, 그죠? 예, 그렇습니다. 심한 코골이를 반드시 치료해야만 하는 사실 진짜 이유는요, 그 코골이 수면무호흡증이 자신의 건강을 해치기 때문입니다. 바로 수면무호흡증 때문에요. 가끔 하다가, 근데 코도 별로 안 고는데 수면무호흡증이 심하게 나타나시는 분들이 계세요. 특히 연세가 드신 여성분들한테도 이제 그런 환자들을 종종 발견하게 되는데요. 저희 가게 오시는 분들 보면은 따님분들 손에 이끌려서 80, 90 가까이 되신 이런 어르신들이, 여성분이 오셔서 양악기를 가져가시더라고요. 그래서 이렇게 연세 드신 여성분들은 특히 코는 별로 안 골아도 수면무호흡증이 따른다, 이런 것도 좀 생각해 보셨으면 좋겠습니다. 이 코골이 수면무호흡증하고 이제 건강과의 문제는 사실 인터넷에 보면은 얼마든지 찾을 수 있어요. 그 관계는요. 그러니까 여기서는 더 자세히 설명드리지 않고요. 어쨌든 빨리 치료하셔야 된다, 이런 강조만 드리고요. 근데 현실에서는 어떠냐 하면은 자신의 코골이 증세가 장기간 그렇게 자신의 건강을 해치고 있다고 해서, 또는 그런 사실을 본인이 어느 날 이제 알게 됐다고 해서, 그래서 나 코골이 치료해야 되겠어, 양악기 임대하러 가야 되겠어, 이러는 분들은 사실 별로 많지 않은 것 같아요. 그러면 어떠냐? 현실은 어떠냐면은, 나이가 들어서 코골이가 점점 더 심해지니까 아내분이 막 성화를 하세요. 그래서 그 성화에 시달리다 못한 나머지 오시기도 하고요. 또는 낮 동안에
너무나 졸려가지고 뭐 회의할 때나 뭐 중요한 일을 앞두고 깜빡 존다든지 뭐 이렇게 한다든지, 또는 뭐 고속도로에서 운전하다가 깜빡 추돌할 뻔한다든지, 또는 일상생활에서 약속을 자꾸 까먹는다든지 뭔가를 자꾸 잊어먹는다든지 이러신 분들, 즉 이런 걸 자기가 이제 인식을 하시면요, 아, 내가 코골이 수면무호흡증 치료를 받아야 되나 보다고 그래가지고 오시는 분들이 사실 오히려 대부분이더라고요. 이 영상을 보시는 여러분은 어떠세요? 그리고 여러분의 부모님이나 또는 일가 친척, 친구와 동료, 그런 분들 중에 이러신 분들이 안 계실까요? 계실 겁니다. 그죠? 그런 분들에게는 하루속히 치료를 받도록 좀 권해주십시오. 자, 그럼 여기에서 그 심각한 코골이 수면무호흡증의 증상을, 본인이 자각하는 증상을 한번 그림으로 한번 살펴보도록 하겠습니다. 자, 한번 보시죠. 여러분은 이 그림의 여러 증상들 중에서 과연 몇 개나 자각하고 계십니까? 적어도 4-5개 이상 증상이 이게 내가 느끼고 있는 증상이야 이렇게 생각하시면 바로 코골이 수면무호흡증 치료에 나서셔야 됩니다. 근데 뭐 저한테 오셔서 약기를 임대하시는 분들, 사가시는 분들 보면은요, 글쎄요, 한 30% 정도는 다 해당되는데요 이러시는 분들도 계시고요, 대부분은 뭐 4-5개 이렇게 되시고, 또 간혹 가다가는 난 저게 1-2개밖에 해당 안 되는데요 이러시는 분도 계세요. 근데 실제 이런 분들 그 수면 다원검사 기록지를 이렇게 보면요, 아주 코골이가 심하신 분이거든요. 거듭 말씀드리지만 본인이 자각이 좀 어려울 수도 있습니다. 그래서 여기에 더해가지고 저는 다음과 같은 몇 가지 잠버릇을 가지는 사람이라면 반드시 코골이 진단을 한번 받아보시라 이렇게 권해드리고 싶습니다. 가장 먼저요, 혹시 밤에 자다가 다리에 쥐가 나는 분들이 계시죠? 혹시 여러분은 안 그러세요? 다리에 멀쩡한, 밤에 자는데 갑자기 쥐가 나요, 다리에. 그 다리에 쥐가 나면 굉장히 고통스럽습니다. 뭐 운동을 하다가 가끔 뭐 격한 운동을 하다가 쥐가 나는 경우가 있잖아요. 그때도 힘들지만은 한밤에 다리에 쥐가 나면요, 진짜 어쩔 줄 모르고 그렇게 고통스럽습니다. 왜 그럴까요? 수면무호흡증 때문에 피 속에 이제 산소가 충분히 녹아 들어가지 못하니까 이제 산소 부족 상태가 나는 거예요. 근데 어디부터 나냐면은 심장에서 제일 먼 곳. 그러니까 다리에서 이제 근육이 필요한 산소가 제대로 공급되지 않으니까 근육이 어느 순간에 가서는 딱 경직되어 버리는 거죠. 그게 바로 쥐가 나는 거잖아요. 그래서 이렇게 쥐가 나는 게 제 같은 경우에도 그랬어요. 저도 한 50대 초반에는 1년에 몇 차례씩 그런 식의 그 다리에 쥐가 나더라고요. 근데 이제 중반 가까이 되니까 한 달에 한 1-2차례씩, 3-4차례씩 이렇게 쥐가 나요. 그래서 이거 이래서는 도저히 안 되겠구나 하고 겁이 덜컥 났습니다. 거기다가 이제 집사람이 하도 코를 많이 건다고 성화하니까 제가 이제 스스로 병원을 찾아가지고 약기를 이제 쓰게 됐죠. 자, 이제 두 번째로요, 코골이가 자는 모습을 이렇게 들여다보면은 예외가 없어요. 다 이렇게 입을 벌리고 잡니다. 이렇게 입을 벌리고 자요. 왜 입을 벌리고 잘까요? 여러분 본인이 한번 시험을 해보세요. 입을 벌리고 자면은 공기가 코로 들어갑니까? 입으로 들어갑니까? 예, 입으로 숨을 쉬게 돼요. 입을 벌리고 자면요. 근데 이렇게 해서 입으로 숨을 쉬는 것이 코로 숨을 쉬는 것보다 조금이라도 편하거든요. 코골이 수면무호흡증이 조금이라도 개선되는 것처럼 보여요. 그러니까 모든 코골이는 다 입을 쫙 벌리고 이렇게 잡니다. 그러면 이제 이렇게 입을 벌리고 자면 아침에 일어나면 어떤 현상이 나타나죠? 예, 입이 이렇게 바싹 말라요. 말라 있어요. 입술에 이렇게 입술도 마르고 입안도 마르고 목 안쪽에 목젖 있는 부분도 이렇게 바짝 말라니까 따끔따끔해요. 사실은 이렇게 통증이 느껴지고, 이래서 아침에 일어나서 이런 통증을 느끼거나 입안이 이렇게 딱 바짝 말라 있는 분들은 이게 내가 입을 벌리고 잤구나. 그리고 아마 이렇게 입을 벌리고 잔 것이 아마 코골이 수면무호흡증 때문에 그런 것이다. 이거를 자각할 수 있습니다. 이러신 분들은 원룸에서 사시는 분들, 혼자 주무시는 분들, 이런 분들한테는 특별히 본인이 한번 신경을 써서
입이 말라있다, 아침에 일어나면 입이 말라있다 이러면 코골이 수면 다원 검사를 한번 받아보시도록 그렇게 권합니다. 세 번째로요, 대부분의 코골이는 잠버릇이 아주 고약해요. 왜 그러냐면요, 이렇게 똑바로 누워서 자면 숨이 자꾸 막히거든요. 근데 이렇게 옆으로 누우면 좀 덜해요. 이렇게 이제 옆으로 누워서 자면 이쪽에 어깨가 아프죠. 이렇게 또 반대로 눕습니다. 또 이쪽 좀 있으면 또 이쪽 어깨가 아파요. 이렇게 눕고 이렇게 눕고 해서 이렇게 해서 왔다 갔다 하면서 잡니다. 침대를 보면은. 그래서 이제 부부가 자는 경우에는 침대에 한 4분의 3은 남편이 쓰고, 그 와이프는 되게 이제 침대 한쪽 끝에 매달려가지고 자고 이래요. 그리고 이제 어떡하냐. 아까 말씀드렸죠. 다리에 쥐가 난다고. 다리에 이제 쥐가 나기 직전에라도 이제 산소가 많이 부족하니까 자기도 모르게 발길질을 해요. 다리를 바짝 들기도 하고, 발길질도 하고, 옆에 와이프 툭툭 치는 사람도 있고요. 그렇습니다. 그래서 잠버릇이 이렇게 고약하면은, 그러면은, 내가 코골이 수면무호흡증에 시달리고 자는구나 하는 거를 이제 자각할 수 있습니다. 예. 코골이 수면무호흡이 진짜로 심하신 분들은요, 침대에서 제대로 못 자요. 뺑뺑뺑뺑 돌기도 하고, 방바닥에 내려서 자기도 하고, 엎드려 자기도 하고 하다가, 제일 심한 경우는요, 아침에 눈을 뜨면은, 저기, 방의 방구석에 가서, 이렇게 몸을 이렇게 쪼그리고 이렇게 고추 세워서 자요. 왜? 고추 세워서 자야지, 여기 공기가 조금이라도 이렇게 잘 통하거든요. 그래서 이런 증상이 있으신 분들은, 무엇보다도, 다른 어떤 분보다도 빨리 병원에 가서, 코골이 수면무호흡증 진단을 받아보시기 바랍니다. 마치기 전에 한 가지 사실을 짚어보도록 할까요? 요즘은 우리나라에서도 30, 40대에서 코골이 수면무호흡증 환자가 증가일로 있습니다. 갑자기 증가하고 있습니다. 아무래도 우리가 살림살이가 이제 나아지기 때문에 그렇겠죠. 그죠? 그런데 서양에서는요, 배우자의 코골이가 이혼의 세 번째 원인이라고 합니다. 이런 젊은 분들 사이에서. 첫째 원인은 배우자의 외도, 두 번째 원인은 가정의 재정적 파탄이 되고요. 세 번째가 바로 이제 이 코골이 문제라 그러나요? 네. 이게 이제 뭐냐면은 남편이 모든 코골이가 다 밤에 잠은 잘 자거든요. 코를 드링드링 걸면서 잘 잡니다. 왜냐? 항상 잠이 부족해요. 밤에도 두뇌가 충분히 쉬지 못했으니까요. 그러니까 이제 잠을 드링 코를 골면서 드링드링 자는데, 그 옆에서 자는 그 와이프는 남편의 코골이 때문에 불면증에 시달리거든요. 이러다 보니까 이제 부부 사이가 이제 악화가 되죠. 이제 거기다가 이 남편이 모든 코골이는 아까 앞에서도 말씀드렸지만 또 성욕이 이제 좀 다른 사람들보다 좀 못해요. 그러면 이제 와이프의 트러블이 점점 더 커지겠죠, 그죠? 그래서 이런 경우 서양 여자들은 가차없이 그렇게 이혼을 생각하게 된 겁니다. 자, 다음 동영상에서는요, 이 코골이 수면무호흡증의 치료 방법에 대해서 좀 말씀을 드리겠습니다. 장시간 경청해 주셔서 대단히 감사합니다. 이제까지 세민수면건강센터의 홍옥희 대표였습니다.